কিতা মাততাম রে ভাই, ইতা কি জাত খাসলত? বাসো উঠিয়া একটা জিনিস খেয়াল করি দেখবা, আপনে কিমান মোবাইল টিপাইরা, গুড়িত এগু আছে, কিতা জানো নি? অলান চাইবো। কুনু সময় কিবা রাগ উঠিলে উঠে তার মুখ অলান চাইলা, এমন ভাব করবো, মানে লাগে হে দুনিয়ার কুন্তা জানে না, হে কুন্তা করের না, হে আপনার মোবাইলর মুখে চাইছেও না। কথা করবো, মানে হে কিতা চিন্তা করে, আবার আপনে মোবাইল টিপানি শুরু করলে আবার তা করবো। কি পরিমাণ মেজাজ গরম অয়, কুন্তা কওয়াও যায় না। ইতা কি জাত খাসলত? আর একেবারে মোবাইল টিপার, তুমি তার মোবাইলর মুখে চাইতায় কেনে? হে কিমান কেউরে মেসেজ দের, কিংবা কুনু ছবিও বালা দেখে, তুমি কিতার লাগি বাদি চাইতায়? ইতা কি জাত খাসলত? আর তা আছইন রে ভাই, ধরউক্কা আপনে বাসাত কিংবা কুনু কুটুম কাছে গেলা, যেখানো গেলা, আপনার মোবাইলো কিমান ফোন আইলো, রিং করে, আচ্ছা, হে কিমান আনিয়া দিতো, আনিয়া দেওয়ার দরকার নাই। হে রিং করে, হে ওগুর গেছে যাইবা গি, অলান দেখবো কে ফোন দের, দেখি দেখি নে অলান আনিয়া দিবো। ইতা কি জাত অভ্যাস? অন্যর পার্সোনাল জিনিসো কেনে অত ইন্টারেস্ট থাকতো? আমার কথা অইলো গিয়া, মানষর পার্সোনাল জিনিসো কেনে ইন্টারফেয়ার করতায়? আরো ধরনর মানুষ আছইন রে ভাই, কিতা করবো জানইন নি? এরার মনে অয় খাইয়া কুনু কাম নাই। আপনার ফেসবুকো কে কমেন্ট করলা, অখান হে দেখবো, দেখিয়া দেখা অইলে জিগা করবো, "অমুকে আপনারে দেখলাম কমেন্ট করলো, তার লগে কিলান আপনার পরিচয় অইছে?" ই গেলো একটা পাবলিক। আরো ধরনর পাবলিক আছে, কে আপনার স্ট্যাটাসো লাইক মারলো, কে আপনার ছবিত লাভ রিয়েক্ট দিলো, ওটা হে দেখবো। দেখি আপনারে গিয়া কইবো, "অমুকর ছবিত গিয়া দেখলাম আপনে লাভ রিয়েক্ট দিলা, কিংবা অমুকে আপনার ছবিত লাভ রিয়েক্ট দিলা, আপনার লগে মনে অয় পরিচয় আছে না নি, আমার ছবিত লাভ রিয়েক্ট দেইন না।" কিংবা আপনে যুদি কমেন্ট করইন কেউরর ছবিত, তাইন দুখ উঠি যাইবো। আর কইবা, "আমার ছবিত আইয়া কমেন্ট উমেন্ট করইন না।" আমার কথা অইলো গি, কে ফেসবুকো কারে কমেন্ট করলো, লাইক করলো, কিতা লেখলো, না লেখলো, ইতা লইয়া তুমার তো ইন্টারেস্ট কেনে বা? মানে মানষর পার্সোনাল জিনিস লইয়া ইন্টারেস্ট কেনে? ইতা নু খাসলত বড় বাদ। ধরউক্কা আপনারে কেউ ফোন দিলো, হে যুদি গুড়িত থাকে, আপনে পড়বা বিপদো ভাই, আপনারে জিগা করবো, "কে ফোন দিলা, কে ফোন দিলা?" তুই কিতা করতে কে ফোন দিলো? যে যায় ফোন দেও। মানষর পার্সোনাল জিনিস লইয়া অত ইন্টারেস্ট কেনে? আরক ধরনর মানুষ আছইন ভাই, আপনে ধরউক্কা এমনে কেউরে লইয়া কুনুবায়দি ঘুররা, নরমালি জিনিস ভাই, আপনে অনেক জরুরি কারণে অনেক ভাই ব্রাদার লইয়া আপনার ঘুরা লাগে না নি? আপনারে কিতা কইবো জানো নি? "অমুকরে লইয়া আপনে ঘুরলা, আমারে লইয়া কুনুদিন ফাঁকাইলা না।" তুই ফাঁকানির যোগ্য আছত নি, তোরে লইয়া ফাঁকাইতো হে? তার দরকার লাগের একটা মানুষরে লইয়া হে ঘুরে, কিন্তু তার পার্সোনাল বিষয় না নি? তুমি কেনে তার পার্সোনাল বিষয় লইয়া ইন্টারফেয়ার করো? আরো একটা সমস্যা আছে রে ভাই, আপনে কিমান আপনার বইনরে লইয়া রিস্কাত ঘুরিরা, কিংবা আপনার নানান ধরনর আছইন না রিলেটিভ, এরারে লইয়া ঘুররা, কিংবা ফ্রেন্ডরে লইয়া ঘুররা, ফট করি কইবো, "হিদিন দেখলাম ফুড়ি এগুরে লইয়া ঘুরে, ইটা তোর প্রেমিকা নি?" ও আল্লাহ, দুনিয়াত খালি বেটা প্রেমিকা নি ফুড়িন অইলে, ফুড়িন খালি প্রেমিকা অইন নি? ইতা তো মা অইন, বইন অইন, ফুফু অইন, খালা অইন, ফ্রেন্ড অইন, কততা অইন। তার চকুত খালি প্রেমিকা লাগবো। ইতা খাসলত নু বাদ বে। বুঝো না নি ইতা? তবে শেষ করার আগে একটা কথা কই, মানষর পার্সোনাল জিনিসো অত আগ্রহ দেখাইও না, ইতা বড় বাদ জিনিস। একটা মানষর ব্যক্তিগত লাইফ থাকতেও পারে, আপনে কেনে তারে প্রশ্ন করতা, হে যুদি আপনারে কইতো না চায়, ইতা অভ্যাস বাদ দিলাও, ইতা বালা নায়।